사랑해. 저를 한 최근에 방탄소년단 캔장! 아니 거래. 나나나나나나나나. 안 하네. I'm your hope. I'm your angel. 아이고, bless me. 아이고, sorry. Thank you. bless you로 외준 트랙을 작업을 했었던 것 같아요. 아이고, 오늘 재채기 왜 이렇게 많이 나오냐. 아우, yeah. Oh, bless me, yeah. 아, 왜 꼭 여기서 멈추는 거야? 아, 왜 자꾸 여기서 멈추는 거야? 넌 왜 재채기를 해? 자기야 일어나. 자기야. So we go to magic shop. It's like some kind of shop. Yeah. And we, give our trauma. we get something back. Bless you. Yeah. Thank you. Yeah. 올해와 또 2022년에 대해서 bless you 간단하게 얘기를 해봤는데요. 누나. 근데 그렇게 못했다는 게 아직 안 잤다는 거 왜냐? 언제까? 어때? 음악이 저희한테는 팬분들과 이렇게 나 죽는다. 이거 진짜 노래 너무 좋아서. 야, Virus. Elfie. Bless you. Bless you. 근데 솔직히 봐봐 우리가 풋풋하지 저 중학교 1학년 2학년 이후로 제가 처음으로 머리를 이렇게 짧게 잘라봤어요 사람들이 너무 어려 보이는데 너 처음 봤어 이제 몇 분 남았을까요? 야, 이거 거의 뭐. 이건 식었어, 이거. 뭘까요? 적응할 때 됐잖아요, 그죠? 서로. 형팀입니다. 착한 질문을 모르겠어요. 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있지만 이게 없네. 길을 지나다가 They're running into 제일 자주 시켜 먹는 배달 음식? 배달 음식? 죄송합니다. 참고나 어마어마한 거 써놨. 많이 변했습니다 연차가 좀. 여러분 그런 일들이 있어가지고 블레시다 초래 모든 하세요